హలో ఫ్రెండ్స్, వెల్కమ్ టు రాజేష్ వ్లాగ్స్. ఈ వీడియోలో మీరు చూస్తుంది పోలార్ ప్యారెట్ ఫ్రైస్ ట్యాంక్, 20 సెంటీమీటర్ క్యూబ్ ట్యాంక్. ఆల్రెడీ ఈ ట్యాంక్ మీరు చూసే ఉంటారు. ఇందులో నేను నెమో క్యాండీ బేటా ఫిష్ పెట్టాను కదా. అయితే దీన్ని నేను ఇప్పుడు నెమో క్యాండీ బేటా ఫిష్ని తీసేసి ఇందులో నేను ప్లాటినం పోలార్ ఫిష్ అండ్ బ్లూ కలర్ పోలార్ ఫిష్ పేర్ పెట్టాను. ఫ్రైస్ ఇవి చిక్లెట్ ట్యాంక్స్కి చాలా హైడింగ్ స్పేసెస్ కావాలి, అందుకే నేను సిరేయు రాక్స్తోని కొంచెం హైడింగ్ స్పేసెస్ కూడా ఇచ్చాను. చూడండి, వీటి కింద హైడ్ అయ్యేలా అండ్ ఒక డ్రిఫ్ట్ బోర్డ్ ఇచ్చాను, సిరేయు రాక్స్ ఇచ్చాను. అండ్ దీనికి కంపల్సరీ హీటర్ అవసరం పడుతుంది కాబట్టి ఒక హీటర్ని కూడా ఇక్కడ పెట్టాను చూడండి. అండ్ ఇక్కడ దీనికి హ్యాంగ్ ఆన్ ఫిల్టర్ని కూడా ఇచ్చాను. ఇందులో ఇప్పుడు ప్లాటినం పోలార్ ప్యారెట్ ఫ్రై ఉంది అండ్ ఇందులో మనకు బ్లూ కలర్ పోలార్ ప్యారెట్ ఫ్రై కూడా ఉంది. ఇక్కడ చూసినట్టయితే మీరు, ఇది నా ఫేవరెట్ ఫిషెస్, పోలార్ ప్యారెట్ ఫిషెస్ అనేటివి. దీని స్విమ్మింగ్ స్టైల్ అంటే నాకు చాలా ఇష్టం. ఇవి చాలా క్యూట్గా ఉంటాయి, పోలార్ ప్యారెట్ ఫిషెస్. అదే మీరు ప్యారెట్ ఫిష్ తీసుకున్నట్టయితే అది చాలా పెద్దగా అవుతుంది, కానీ ఇది మ్యాక్సిమం మీకు 4 to 5 సెంటీమీటర్ కన్నా ఎక్కువ కాదు. ఇప్పుడైతే టెంపరీ ఈ ట్యాంక్లో పెట్టాను. ఎనీవే ఒక 5-6 months టైం పడుతుంది ఇవి పెద్దగానికి. ఇవి చాలా చిన్న పిల్లలు, ఇవి ఫ్రైస్ మాత్రమే చూడండి. అయితే నేను 1 pair బ్లూ కలర్ అండ్ 1 pair ప్లాటినం ప్యారెట్ని ఆర్డర్ చేశాను. అయితే మండే రోజు ఆర్డర్ చేశాను, ఇవాళ డెలివరీ అయింది. ఈ గ్యాప్లో ఏమైపోయిందంటే ఒక బ్లూ కలర్ది చనిపోయింది, నాకు చనిపోయే వచ్చింది అది. అయితే ఇంకా దాన్ని నేను అయితే చనిపోయిన పోలార్ బ్లూ ప్యారెట్ ఫిష్ని నేను ఫ్లవరాన్ ఫిష్కి ఫీడింగ్ చేశాను. ఇప్పుడైతే ఈ ట్యాంక్లో మీరు చూసినట్టయితే బ్లూ పోలార్ ప్యారెట్ ఫ్రై ఒకటే ఉంది అండ్ ప్లాటినం పోలార్ ప్యారెట్ వచ్చేసి 2 ఉన్నాయి. దీనికి సూపర్ ట్యాంక్ ఇది, ఫ్రైస్ కాబట్టి కంప్లీట్ రాక్స్, డ్రిఫ్ట్ వుడ్, హైడింగ్ స్పేసెస్ ఇచ్చాను. అండ్ ఇందులో ఇది ఒక ట్యాంక్ ఉంది ఇక్కడ, ఇప్పుడే లైట్ ఆఫ్ చేశాను. ఈ ట్యాంక్లో అయితే మీకు పోలార్ ప్యారెట్ సెమీ అడల్ట్ ఉంటుంది. ఆల్రెడీ మీకు చూపించాను అంతకుముందే, ప్లాటినం అండ్ మీకు బ్లూ కలర్. అండ్ ఇందులో నేను బనానా చిక్లెట్స్ కూడా వేసాను, మీకు లైట్ ఆన్ చేసి చూపిస్తాను. అండ్ వైట్ కలర్ చిక్లెట్స్ కూడా వేసాను. అండ్ ఇక్కడ ఫ్లవరాన్ ఫ్రై కూడా వేసాను. చాలామంది అంటుంటారు ఫ్లవరాన్ ఫిష్ ఒకటే ఉండాలని. చిన్నప్పటి నుండి మనం ఒక కమ్యూనిటీలో అలవాటు చేస్తే ఉంటుంది. డైరెక్ట్ మీరు పెద్ద ఫ్లవరాన్ తీసుకొచ్చేసి కమ్యూనిటీ ట్యాంక్లో వేసారనుకోండి, అన్ని ఫిషెస్ని అటాక్ చేస్తుంది. చిన్నప్పటి నుండే దానికి అలవాటు చేయాలి. అయితే ఇప్పుడు చూడండి, మీకు ఇక్కడ బనానా చిక్లెట్ ఉంది, ఇక్కడ దాన్ని ఎల్లో చిక్లెట్ అని కూడా అంటారు, బనానా చిక్లెట్. అండ్ ఇక్కడ అల్బైనో రెడ్ ఐస్ చిక్లెట్ కూడా ఉంది అక్కడ మీరు వెనుక చూసినట్టయితే. అండ్ ఇది చూడండి, ఇది ప్లాటినం ప్యారెట్ ఫిష్. ఇక్కడ మీరు చూస్తుంది ప్లాటినం ప్యారెట్ ఫిష్. అండ్ ఇక్కడ మీకు బ్లూ ప్యారెట్ ఫిష్ కూడా కనిపిస్తుంది చూడండి, పోలార్ బ్లూ ప్యారెట్ ఫిష్ సెమీ అడల్ట్. ఇది ఆ ట్యాంక్లో ఉన్నది ఏంటంటే చాలా చిన్న ఫ్రైస్, ఇది కొంచెం సెమీ అడల్ట్. చూడండి ఇక్కడ సెమీ అడల్ట్, ఇది క్యూట్గా ఉంటుంది. ఇది ఈ ట్యాంక్లో అన్ని అగ్రెసివ్ ఫిషెసే ఉంటాయి. యాక్చువల్ టైగర్ బార్బ్ పెట్టాను, ఉంటాయి టైగర్ బార్బ్, రెడ్ ఐడ్ టెట్రాస్ కూడా కొంచెం అగ్రెసివ్ కాబట్టి ఈ ట్యాంక్లో అన్నీ నేను కొంచెం అగ్రెసివ్ ఫిషెస్ టైపే పెట్టాను. చూడండి, మీరు చూస్తుంది ఇక్కడ ముందర పోలార్ బ్లూ ప్యారెట్ ఫిష్ సెమీ అడల్ట్ ఇది. అండ్ ఇందులో నేను చూడండి రెడ్ ఐస్ చిక్లెట్ కూడా వేసాను, బనానా చిక్లెట్ కూడా వేసాను. అవి మీకు ఎక్కడున్నాయో చూపిస్తాను, ట్యాంక్ పైనుంచి చూద్దాం ఒకసారి. ఇక్కడ రైట్ సైడ్ చూసినట్టయితే ఇక్కడ ఉన్నాయి చూడండి. ఎల్లో కలర్ ఉంది చూడండి, దీన్ని బనానా చిక్లెట్ అంటారు. అండ్ ఎల్లో కాన్విక్ట్ అని కూడా డిఫరెంట్ నేమ్స్ ఉంటాయి, చిక్లెట్స్ అన్నట్టు. వీడియో నచ్చితే లైక్ చేయండి. గుడ్ బై.